스마트 자전거 훈련 기계 가격은 얼마일까요? 실내에서 자전거를 트레이너에 걸어놓고 훈련하는 기계 중에 요즘 스마트 트레이너가 그야말로 인기가 상당히 쩌는데 말입니다. 스마트 트레이너는 기본적으로 라이더의 속도, 거리, 케이던스, 페달링 파워를 측정해서 알려주고 주이프트라는 가상환경 주행 플랫폼을 무선으로 연동시키면 전세계 사용자들과 함께 라이딩을 할 수 있는데 가상주행 환경의 지형에 따라 페달링 저항을 조절해주는 관계로 오르막에서는 페달 저항을 강하게 걸어주기도 하고 경사도에 따라 이렇게 자전거를 올려주기도 하고 또 내려주기도 하는 기계도 있고 실제 주행 환경처럼 앞뒤 좌우로 흔들리는 플랫폼도 있으며 롤러가 앞뒤로 움직이는 상당히 다양한 트레이너와 보조 기계들이 있죠. 스마트 트레이너와 보조 기계들의 가격은 사양에 따라 다양한데 올려줬다 내려줬다 하는 기계는 98만원, 기본 스마트 트레이너는 165만원, 앞뒤로 움직이는 스마트 트레이너는 195만원, 앞뒤 좌우로 흔들리는 플랫폼은 180만원이죠.